সকল লাইভে। আপনাদের সাথে স্টুডিও থেকে এই মুহূর্তে যুক্ত হয়েছি আমি শ্রাবণী তালুকদার। জানিয়ে দেব আমাদের হাতে থাকা সর্বশেষ আপডেট। দিনকে দিন দাম বেড়েই চলেছে ব্রয়লার মুরগির। তাই আগে দেশি মুরগি এবং পাকিস্তানি মুরগির আগেই মানুষের ছিল ধরাছোঁয়ার বাইরে। তবে এবার নিম্ন আয়ের মানুষেরা সেই ব্রয়লার মুরগিটিও কিনে খেতে পারছেন না। ব্রয়লার মুরগির দামও এখন আকাশ ছোঁয়া। 100 থেকে 150 টাকা কেজি যে মুরগি বিক্রি হতো, সেই ব্রয়লার মুরগিও এখন বিক্রি হচ্ছে 250 থেকে 300 টাকায়। এবং এক একটা মুরগি 1 থেকে 1.5 কেজি হওয়ায় দাম পড়ছে 500 থেকে 600, যে কারণে নিম্ন আয়ের বা নিম্ন মধ্য আয়ের মানুষেরা এটি এখন আর কিনে খেতে পারছেন না। তাই তাদের এখন নজর মুরগির অবিকৃত অংশ গিলা, গলা, কলিজার দিকে। নিম্ন আয়ের মানুষের ভরসা এখন মুরগির অবিকৃত অংশ গিলা, গলা, কলিজা এবং পাখনা, পা। আস্ত মুরগি এখন নিম্ন আয়ের মানুষদের নাগালের বাইরে চলে গেছে, তাই তারা নিরুপায় হয়ে মুরগির এই অংশগুলো কিনে নিয়ে যাচ্ছেন। মুরগির দাম বেড়ে যাওয়ায় 100 টাকা কেজি গিলা, গলা যে বিক্রি হতো আগে, সেগুলো এখন বিক্রি হচ্ছে 170 থেকে 180 টাকায়। তাই গিলা, কলিজা কিনতে গিয়ে অনেককেই হিমশিম খেতে দেখা গেছে। সোমবার 13 মার্চ বাংলাদেশের বিভিন্ন বাজার ঘুরে দেখা গেছে বেশ কয়েকটি মুরগির দোকানে প্রায় 1 থেকে 1.5 মাস ধরে ব্রয়লার মুরগির দাম কেজিতে 100 টাকা থেকে বেড়ে হয়েছে 250 থেকে 260 টাকা। ফলে ব্রয়লার মুরগিও এখন নিম্ন আয়ের মানুষের ক্রয় ক্ষমতার বাইরে চলে গেছে। তাই তারা মুরগির গিলা, গলা, কলিজা এবং মাথা ও পা কিনে নিয়ে যাচ্ছেন। কয়েকজন বিক্রেতার সঙ্গে কথা বলে জানা গেছে, তারা আগে 140 টাকা দরে ব্রয়লার মুরগি কিনতে পারতেন। সেই মুরগির দাম এখন 250 থেকে 280 টাকা হয়ে গিয়েছে। তাই বাধ্য হয়ে মুরগির গলা এবং পা, কলিজা এগুলো 170 টাকা কেজি করে নিয়ে যাচ্ছেন। এবং নাম প্রকাশে অনিচ্ছুক এক চাকরিজীবী বলেন, তাদের বেতন বাড়ছে না, কিন্তু দিনে দিনে সব জিনিসপত্রের দাম বেড়ে যাচ্ছে, যে কারণে তাদেরকে বাধ্য হয়েই আয় না বাড়া এবং দাম বেড়ে যাওয়ার কারণে বাধ্য হয়ে এখন প্রোটিনের অভাব মেটাতে গিলা, গলা, কলিজা এসব কিনে নিয়ে যেতে হচ্ছে। এবং প্রায় এক মাসের বেশি সময় ধরে বাংলাদেশের বিভিন্ন বাজারে ব্রয়লার মুরগির দাম বেড়ে গিয়েছে। উৎপাদনকারীরা বলছেন, উৎপাদন খরচ বেড়ে যাওয়া সহ পরিবহন খরচ এবং নানা কারণে বেড়েছে ব্রয়লার মুরগির দাম। আগে নিম্ন আয়ের মানুষের প্রোটিনের একমাত্র উৎস ছিল ব্রয়লার মুরগি। মাছ এবং দেশি মুরগি এবং পাকিস্তানি মুরগির অনেক বেশি দাম হওয়ায় ব্রয়লার মুরগি ছিল এতদিন নিম্ন আয়ের মানুষের ভরসা। সেই ব্রয়লার মুরগির দামও বেড়ে এখন 250 থেকে 280 টাকায় গিয়ে দাঁড়িয়েছে, যে কারণে নিম্ন আয় এবং নিম্ন মধ্যবিত্ত আয়ের মানুষদের ভরসা হয়ে দাঁড়িয়েছে এখন গিলা, গলা এবং কলিজা, অর্থাৎ মুরগির অবিকৃত অংশগুলো। সুপ্রিয় দর্শক শ্রোতা, জানিয়ে দেওয়ার চেষ্টা করছিলাম আমাদের হাতে থাকা সর্বশেষ আপডেট। এতক্ষণ যারা সঙ্গে ছিলেন সকলকে অসংখ্য ধন্যবাদ। চ্যানেলটি সাবস্ক্রাইব করে এবং লাইক দিয়ে পাশে থাকুন।